กราบไหว้สา ถวายความเคารพพระรัตนตรัยเจ้าแก้วตังสามประก๋านเป๋นอย่างยิ่ง กราบไหว้สา ถวายความเคารพพระมหาเถระเจ้า ครูบาอาจ๋ารย์เจ้า พระภิกษุสงฆ์องค์เณรกู้ต๋นกู้องค์ตี้ฟังรายก๋านอยู่ยังวัดวาอารามต่างๆ กราบไหว้สาแสดงความนับถือ ท่านพระครูพิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดป่าตังเจริญ รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดป่าตังเจริญเป๋นอย่างยิ่ง เจริญพรญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ติดต๋ามฟังรายก๋านธรรมะจากยอดดอยภาคเจ๊า วันนี้รายก๋านธรรมะจากยอดดอยภาคเจ๊า ดำเนินรายก๋านโดยเกล้ากระผมอาตมาภาพพระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ ได้นำรายก๋านนี้มาปบปะศรัทธาสาธุชนท่านผู้ฟัง เป๋นประจ๋ำทุกวันอาทิตย์ภาคเจ๊า เวลา 6 โมงเถิง 7 โมง 1 ชั่วโมงเต๋ม อยู่กับญาติโยมศรัทธาสาธุชนท่านผู้ฟัง วันนี้มาปะกั๋นตรงกับวันตี้ 22 เดือนกุมภาพันธ์ 2569 สาธุชนท่านผู้ฟัง ก๋าลเวลานั้นเวยแต๊ๆ ชีวิตเป๋นของน้อย ทุกข์ชราและความต๋ายรุกรานอยู่เงียบๆ ศรัทธาสาธุชนท่านผู้ฟัง ท่านผู้ฟังตังหลาย วันคืนหมดไป หมดไป หมดไป เวลาได้เต้าเดียวกั๋นนะ ใผจะซื้อนักซื้อน้อยก็ได้เต้าเดียวกั๋นนะ เวลาชีวิต แต่ก๋านใจ๊ชีวิตตะวันนะ ตี้จะใจ๊ชีวิตอย่างมีก้า เวลานั้นจะใจ๊อย่างมีก้า เถิงบ่ได้ใจ๊ก็ตึงหมดไป ใจ๊ก็หมดไป ศรัทธา ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง หลายคนตี้ติดต๋ามฟังรายก๋านนี้ต้องขอขอบคุณเป๋นอย่างยิ่ง เป๋นประจ๋ำนะ บ่ว่าภาคเจ๊าภาคค่ำ ภาคค่ำนั้นเวลา 2 ทุ่มเป๋นต้นไป ดำเนินรายก๋านโดยสามต๋นตวยกั๋น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ฉะนั้นเจ๊าวันนี้มาปะกั๋น ท่ามกลางบรรยากาศนะ อากาศก็แปรปรวน ศรัทธาสาธุชนท่านผู้ฟัง ฝนฟ้าตกคะนองเป๋นบางตี้ต้องระวังตวยเน่อ บางปื้นตี้ฝนตกฟ้าฮ้องบ่าเห็บก็ตกนะ หลังคาปื้นเป๋นตี้ตี้ตี้ อย่างอำเภอจอมตองนี่เป๋นต้นตี้ผ่านมาวันก่อนนี้นะ ญาติโยมศรัทธานะ พุทธศรีคีรีฝนก็ตกลงมาพ่องแล้วนะ ตกลงมา 2 วันก่อนนะ ตกเมินกั๋นเน่อ ตกนักแต่บ่มีลม มีก้าฝนบ่ได้นะ ตกลงมาก็พั่นเหมือนกั๋น กั๋วลมถ้ามาแฮงนี่ก็อิด ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้น ญาติโยมศรัทธาสาธุชนทุกท่านตี้ติดต๋ามฟังรายก๋านธรรมะเป๋นประจ๋ำ ศรัทธาสาธุชนท่านผู้ฟังนะ ย่อมได้รับความฮู้ความเข้าใจ๋จากครูบาอาจ๋ารย์ตี้ออกรายก๋านสถานีวิทยุ นำนะ ก้อนไกด์เอาหลักธรรมดีๆ ธรรมะดีๆ หื้อแก่ศรัทธาสาธุชนท่านผู้ฟัง อย่างรายก๋านตี้จบไปก็มีรายก๋านของท่านพระครูวรธรรมนาถนะ เจ้าคณะตำบลสันติสุขนะ เจ้าอาวาสวัดหนองเหียงนะ ฮู้จักกั๋นดีนะ ท่านก็ได้จัดรายก๋านผ่านไปแล้วนะ ต๋อนนี้อยู่กับเกล้ากระผมอาตมาภาพพระวรรณชัย ชยานันโท เป๋นประจ๋ำ สาธุชนท่านผู้ฟังตี้ติดต๋ามฟังธรรมะภาคเจ๊า วันนี้มาปบปะกั๋น มาอู้จ๋ากั๋นเรื่องวิถีชีวิตประจ๋ำวันของญาติโยมศรัทธากู้คน ของทุกชีวิต บ่ว่าจะเป๋นญาติโยม บ่ว่าจะเป๋นนะ นักบวชคฤหัสถ์ ย่อมนะ เกี่ยวต้องดำเนินชีวิตไปตึงวันนะ ผ่านไปแล้วผ่านไปเล่านะ ญาติโยมศรัทธา บางคนก็มีอุปสรรค บางคนก็มีปัญหา สารพัดอย่าง ปัญหาและอุปสรรคต่างๆ นั้นนะ เกิดขึ้นตั้งอยู่ดับไป เกิดขึ้นตั้งอยู่ดับไป ศรัทธาสาธุชนท่านผู้ฟัง ปัญหาต่างๆ นั้นมีไว้หื้อแก้ ญาติโยมศรัทธา ในโลกนี้บ่มีปัญหาเป๋นไปบ่ได้ มีกู้ตี้กู้แห่ง จะมีนักมีน้อย แต่ก็ต่างกั๋นออกไป ในโลกนี้ ยิ่งเมินไปก็ปัญหาก็นักขึ้น ต๋อนนี้ปัญหาอากาศนะ PM 0.25 นะ บางพื้นตี้ก็เกิดขึ้นนัก บางพื้นตี้ก็เกิดขึ้นน้อย อย่างกรุงเทพฯ เป๋นต้น ก็นักเหมือนกั๋น ตังๆ ตี้บ่ได้เผาต้งเผาไฮ่เผานา นี่ ความเปลี่ยนแปลง แล้วก็ความเปลี่ยนแปลงตางจิตใจ๋มนุษย์แถม นะ มันก็เถียงกั๋นไปเถียงกั๋นมา หลายเรื่องหลายราว โอ้ น่าหันใจ๋ เนี่ย มาจากพุทธทำนาย เปิ้นฮู้ไว้ล่วงหน้า พุทธเจ้านะ ต่อไปเบื้องหน้าปู๊นเอ้ย นี่ บ้านเมืองจะเป๋นแบบนี้แบบนี้ เนี่ย จะเกิดขึ้นแบบนี้แบบนี้ เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ใผพ่องตี้มาเกยฟังมาแล้ว นะ หลายสิบปี๋ก่อน บางทีได้ยินแต่น้อย ว่า เออ ต่อไปครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ เปิ้นทำนายไว้แบบนั้นแบบนี้ นี่ ในที่สุดก็ปรากฏขึ้นมา เพราะว่าครูบาอาจ๋ารย์บางต๋นก็ได้ทราบฮู้จากหนังสือตำรา พระไตรปิฎกพ่อง ตี้พุทธเจ้าทำนายไว้ นี่ ศรัทธาสาธุชนท่านผู้ฟัง ตึงวันนี้ก็เหมือนกั๋น นะ บ้านเมืองมันแปรปรวนเปลี่ยนแปลงไป เฮาก็อยู่ต๋ามอัตภาพ ต๋ามตี้เป๋นไปได้ อย่าได้ตุ๊กใจ๋เลยศรัทธา อยู่กับก๋าลเวลา เพราะเวลามันมีก้ามหาศาลอยู่แล้ว เวลาตี้ได้มาทุกคนน่ะ เป๋นเวลาตี้มีก้ามหาศาล ดำเนินไปเรื่อยๆ ดำเนินชีวิตไปท่ามกลางความเปลี่ยนแปลงนี่แหละ ความเปลี่ยนแปลงนี่แหละ ถ้าเฮาได้เข้าใจ๋ ใผเข้าใจ๋ความเปลี่ยนแปลงเนี่ย คนนั้นจะอยู่อย่างมีความสุข แต่คนไหนบ่เข้าใจ๋ความเปลี่ยนแปลง คนนั้นจะมีความตุ๊กข์นักเหลือคนเข้าใจ๋ เป๋นแบบนั้นศรัทธา เนี่ย เพราะฉะนั้น พระพุทธศาสนานี้ พระพุทธเจ้าก็สอนหื้อฮู้จักความเปลี่ยนแปลงนั่นแหละ ร่างก๋ายก็เปลี่ยนแปลง นะ ความเป๋นอยู่ของศรัทธาก็เปลี่ยนแปลง นะ เปลี่ยนแปลงไปตางดีขึ้นกา ไปตางตี้บ่ดีกา ก็เปลี่ยนแปลงทั้งนั้นศรัทธา ความเปลี่ยนแปลงเหล่านี้ นะ ย่อมเกิดขึ้นอยู่ตลอดเวลาสำหรับทุกชีวิต นะ บางครั้งก็เจ็บป่วยเมื่อยไข้ บางครั้งก็บ่สบาย นะ มีความตุ๊กข์ยากตางก๋าย มีอุปสรรคต่างๆ ในก๋านทำมาหากิ๋น นะ ฝืดเคืองพ่องหยังพ่องเหล่านี้ บางคนก็โทรมาหา ก็เป๋นธรรมดา แต่ถ้าเข้าใจ๋กำว่าธรรมดานี่ ศรัทธาจะอยู่ได้สบาย ทุกอย่างก็เป๋นเรื่องของธรรมดาแบบนี้นะศรัทธา ถ้าศรัทธาเข้าใจ๋เรื่องธรรมดานี่ ศรัทธาจะอยู่อย่างสบาย แม้ศรัทธาจะมีอุปสรรคต่างๆ นานา ศรัทธาจะบอกว่าเป๋นธรรมดา เรื่องของธรรมดาโลกนี้ ในโลกนี้ก็เป๋นแบบนี้แหละ ถ้าศรัทธาเข้าใจ๋แบบนี้ ศรัทธาจะอยู่แบบสบาย แม้จะมีความตุ๊กข์อย่างตี้เกยอู้ตางสถานีนี่แหละ แม้ศรัทธาจะมีความตุ๊กข์ ศรัทธาก็อยู่แบบสบาย ขออภัย อยู่แบบสบายใจ๋ นะ แม้ก๋ายอาจจะตุ๊กข์นี่ อยู่แบบสบาย ใจ๋นี่มีความจ๋ำเป๋นตี้จะต้อง นะ พัฒนาคุณภาพจิต พัฒนาคุณภาพใจ๋ เพราะฉะนั้นถ้าเฮาเข้าใจ๋เรื่องจิตเรื่องใจ๋นี่ ศรัทธาเอ้ย อะหยังจะเต้า นะ หลายคน นะ ตี้มีธรรมะ หลายคนตี้ฮู้ธรรมะ อาตมามาย้ำหื้อศรัทธาตลอด มีธรรมะกับฮู้ธรรมะ มันต่างกั๋นเน่อศรัทธา มีธรรมะกับฮู้ธรรมะต่างกั๋นศรัทธา นะ ฮู้ธรรมะ แต่ถ้าบ่มีธรรมะ นะ บ่สามารถตี้จะเอาธรรมะมานำมาใจ๊ได้ แต่ถ้ามีธรรมะ อันนั้นแหละ สามารถนำมาใจ๊ เอาธรรมะมาใจ๊ได้ อย่างคนตี้ฮู้ธรรมะกับมีธรรมะต่างกั๋น อย่างตี้เกยบอกว่า บางคนฮู้ว่าข้าวมีตี้หั้น นี่มีตี้ มีข้าวมี แต่บ่ฮู้จักวิธีกิ๋นเนี่ย ถ้าฮู้วิธีกิ๋นแต่บ่กิ๋น เนี่ย บางคนก็เหมือนกั๋น นะ มีธรรมะ นะ อันนี้คือว่า กิ๋น ได้กิ๋นธรรมะ ได้กิ๋น บางคนฮู้แต่บ่มี บางคนฮู้จักข้าว ฮู้จักอาหารก๋านกิ๋นอยู่ ฮู้จื้อ ฮู้จักหมด แต่บ่มี นี่ ถ้ามีเอามากิ๋นได้ตันทีเลย ถ้ามันตุ๊กข์ นั่นคือความหิว ปัญหาชีวิตเหมือนกั๋น ถ้าเข้าใจ๋ เพราะระบบของชีวิตของทุกคนน่ะ มาจากเรื่องของกรรมทั้งนั้น หนีกรรมไปบ่ป๊นทุกคนน่ะ นะ หนีกรรมไปบ่ป๊นศรัทธาเอ้ย ตึงวันนี้ประเทศไทยเฮาเหมือนกั๋น ตกอยู่ในสภาพของบ่เตี้ยงเหมือนกั๋น หลายคนก็ผะวะผะวงเรื่องนั้นเรื่องนี้ หื้อโทรมาถาม บอกว่า เออ มันก็เป๋นเรื่องของกรรมนั่นแหละ มันเกี่ยวกับกรรมตวยกา ต้านระดับบ้านเมือง ระดับประเทศ เกี่ยวหมดแหละบอก เกี่ยวและระดับกรรมหมดแหละ เกี่ยวกั๋นหมดเลย เรื่องกรรมเรื่องเวรนะ สาธุชนท่านผู้ฟัง เรื่องระดับกรรม ระดับประเทศนะ นี่ทั่วโลกนี่ก็เหมือนกั๋น ตกอยู่อำนาจของกรรมนะ แต่ละตี้แต่ละแห่งเนี่ย ภัยต่างๆ ก็เกิดขึ้น ภัยธรรมชาตินี่ โอ้ ไปหั้นต่างประเทศ เปิ้นลงข่าวๆ นี่ ศรัทธาเหย อะหยังจะปานนั้นนะ ภัยต๋อนนี้เกิดขึ้นนัก นี่ วาตภัยนี่ช่วงนี้ต้องระวังเนอะ ลมต่างๆ นะ อากาศแปรปรวน เพราะฉะนั้นศรัทธาจะไปลืมแต๊นะ ฟั่งฟ้าวต้องระวังเนอะ ระวังภัยต่างๆ นะ ภัยต่างๆ นี่มันเกิดขึ้นหลายเรื่องหลายราวตึงวันนี้ และโดยเฉพาะภัยธรรมชาตินี่บ่ละเว้นใผนะ ภัยธรรมชาติบ่ละเว้นใผนะ ภัยของกรรมก็บ่ละเว้นใผเหมือนกั๋น บางคนก็ถามเรื่องธรรมะ ธรรมะคือหยัง ธรรมะนะ ใผเป๋นคนสร้างธรรมะขึ้นมา ใผเป๋นคนตกแต่งธรรมะ ธรรมะมันเป๋นธรรมชาติ ธรรมะนี่มันอยู่กับโลกนี้มานาน บ่มีเบื้องต้นเบื้องปลายเหมือนกั๋นนะ ธรรมะบ่มีเบื้องต้นเบื้องปลาย อยู่ท่ามกลางนะ ธรรมชาติตี้แปรปรวนเปลี่ยนไป แปลงนี่นะ อยู่บนโลกนี่แหละ อยู่บนเรือนร่างของศรัทธานี่แหละ บ่มีตี้ไหนนะ บ่มีตี้ไหน เพราะธรรมะคือความถูกความดีนะ ถูกตวยดีตวย อันนั้นคือธรรมะเนอะศรัทธา ถ้าถูกตวยดีตวยนี่ อันนี้คือธรรมะ แต่ถ้าบ่ถูก อันนั้นบ่ใจ้ธรรมะละนะ บ่ใจ้ เป๋นอธรรม อ แปลว่าไม่นะ เป๋นอธรรมนะ ถ้าใค่เข้าใจ๋ชัดเจนต้องเอาฝ่ายตรงกั๋นข้ามมาเทียบผ่อนะ เหมือนเฮาฮู้จักสีขาวศรัทธา ฮู้จัก ต้องเอาสีดำมาเปรียบเทียบนะ เสียแล้วจะฮู้ว่าสีขาวคืออะหยัง สีดำเป๋นจาใด นี่ สิ่งตี้ตรงกั๋นข้ามกับธรรมะก็คืออธรรม อย่างตี้บอกไปตะกี้ ธรรมะคือถูกและดี อธรรมคือผิดและเสีย ศรัทธาสาธุชนท่านผู้ฟัง ธรรมะกับอธรรมเนี่ยมันต่างกั๋นแบบนั้นนะ อย่างเช่นความโหดร้ายกับความกรุณา ศรัทธาเอ๋ย ความโหดร้าย เดี๋ยวคนบางคนเนี่ยโหดร้ายอย่างตึงวันเนี่ย ฆ่ากั๋น นี่กั๋น หลอกกั๋น นี่โหดร้ายขนาดไหน หลอกกั๋นไปชายแดนปู๊นก็มี หลอกกั๋นไปเป๋นทาส ออกมาบ่ได้เปิ้นโดนขังไว้ นี่ความโหดร้ายของมนุษย์ตึงวันนี้ ลองกึ๊ดศรัทธา นี่ความโหดร้าย ลองกึ๊ดเอาเน่อ นี่ความโหดร้ายนี่ นี่ อันนี้ถ้าเปรียบเทียบ เทียบกู้กับความเมตตากรุณา เนี่ยศรัทธา ถ้าเมตตากรุณาเกิดขึ้น ทำหื้อจุ่มเย็นเป๋นสุข ใผก็อยู่กั๋นได้ อย่างความเย่อหยิ่งจองหองนี่ ถ้าเปรียบเทียบกับความอ่อนน้อมถ่อมตนนี่ กู้ มันเป๋นกู้นะ ศรัทธา ดาอูดนะ เนี่ย ธรรมะเนี่ยมันเป๋นแบบนั้นนะ ความขี้คร้าน กู้กับความขยันนี่ ถ้าขี้คร้านมันก็ตุ๊กข์ มันก็อิดอะศรัทธา ความขยันมันก็ดีอะ เนี่ย มันดีแล้วศรัทธา อย่างขโมยของเปิ้นกิ๋นเนี่ย กับก๋านทำมาหากิ๋นเองเนี่ย มันต่างกั๋นศรัทธา แต่อาชีพคนนึ่งนี่มีอาชีพขโมย รอจ้องขโมยของเปิ้น คนนึ่งก็ทำมาหากิ๋นด้วยความบริสุทธิ์ นี่มันต่างกั๋นก่อศรัทธา ต่างกั๋นขนาดไหน ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง มันต่างกั๋นแบบนั้น สิ่งตี้ตรงกั๋นข้ามเนี่ย ตี้อู้ฟังเนี่ย ตัดสินได้ด้วยตั๋วเก่าว่า ตังอันไหนดี อันไหนบ่ดี อันไหนถูก อันไหนบ่ถูก เนี่ย ญาติโยมศรัทธา ฝ่ายไหนถูก ฝ่ายไหนดี เนี่ย ฝ่ายถูก ฝ่ายดีเป๋นจาใด เนี่ย ฝ่ายไหนตี้ดี เนี่ย ฝ่ายไหนตี้ถูก ฝ่ายนั้นก็เป๋นธรรม ฝ่ายใดผิด ฝ่ายใดเสีย ฝ่ายนั้นก็บ่ใจ้ธรรม นั่นคืออธรรม เนี่ย ชีวิตมันมีอย่างนั้นนะศรัทธา ธรรมะในโลกนี้นะ มีอยู่ในโลกนี้เป๋นประจ๋ำอยู่แล้ว ญาติโยมศรัทธาบ่ต้องไปกังวล อยู่ตี้เฮาจะเข้าใจ๋และนำมาใจ๊ อย่างศรัทธาฟังธรรมะตึงวัน จากครูบาอาจ๋ารย์ มาเตสน์มาสอนมาอู้มาจ๋า บ่ว่าสถานีไหน ในประเทศไทยนี้ ศรัทธาสามารถฮับฟังได้ ศรัทธาสามารถก้อนไก๊เอาหลักธรรมะ นำมาใจ๊ได้ ฮู้แล้วมีธรรมะตวย อันนี้มันนำมาใจ๊ อย่าง อย่างว่าฮู้ ว่าฮู้จักข้าว หันข้าวมีตี้ไหน มีมาไว้ในลุง ในยุ้ง ในหลอง เถิงเวลาเอามาต๋ำมาสี เอามาหุง เอามาต้ม แล้วมากิ๋น เพราะว่าหิว นั่นก็คือความตุ๊กข์ ความหิวนี่คือความตุ๊กข์นะ แต่เมื่อเฮาเอาธรรมะมาใจ๊ ความตุ๊กข์ก็เบาบางลงไป อย่างความหิวข้าวเนี่ย เฮากิ๋นอาหารนะ กิ๋นอย่างใดอย่างนึ่งตี้เป๋นอาหารนะ ตี้หล่อเลี้ยงธาตุตังสี่ ก็ทำหื้อความตุ๊กข์หายไป ญาติโยมศรัทธา เหมือนเดียวกั๋น บ่ใจ้นั้น ธรรมะบ่ใจ้มีผู้ตกแต่งนะ อย่างพุทธเจ้าไปค้นพบนะ ค้นพบความเป๋นจริงของธรรมชาตินะ เพราะฉะนั้นธรรมะคือธรรมชาตินะ กำสั่งสอนของพุทธเจ้าอะ ตี้เฮาว่าพระพุทธศาสนานั้น ถ้าจะแบ่งออกไปแล้วก็มีสองประก๋าน ศรัทธา ถ้าอู้นะ ตี้พุทธเจ้าตรัสรู้แล้วเนี่ยนะ ญาติโยมศรัทธา พระพุทธเจ้าตรัสรู้แล้วนี่ ตรัสรู้แล้วนี่ ก็ถ้าแบ่งแล้วก็มีสองอย่าง พระธรรมวินัย พระธรรมกับพระวินัย เนี่ย พระธรรมพระวินัยนี่เป๋นพระพุทธศาสนาแต๊ๆ ศรัทธา เนี่ย พระธรรมคือธรรมะน่ะ ได้แก่ข้อปฏิบัติ เพื่อความดีงาม เพื่อความถูกต้องนะ เพื่อความสุข เนี่ย ญาติโยมศรัทธา ธรรมะ ถ้าใผปฏิบัติแล้วนะ ถ้าวินัยน่ะ ได้แก่ข้อปฏิบัติเพื่อความเรียบร้อยและฝึกหัดตั๋วเก่าเหมือนกั๋น เป๋นข้อห้าม ถ้าว่าศีลนี่เปิ้นห้ามเนาะ นะ ศีลนี่เปิ้นห้าม แต่ธรรมะใผจะทำ บ่ทำก็ได้ ใผจะปฏิบัติ บ่ปฏิบัติก็แล้วแต่คนนั้น ฮู้แล้วถ้าจะปฏิบัติก็ดี ถ้าฮู้จักธรรมะเหมือนฮู้จักกิ๋นข้าว ฮู้จักอาหารน่ะ ถ้าจะปฏิบัติก็คือลงมือปลูกข้าว ลงมือได้เก็บได้ออกดอกออกแล้วนำมากิ๋น อันนั้นคือก๋านปฏิบัติ นำมากิ๋นและคือก๋านปฏิบัติ ญาติโยมศรัทธา แต่วินัยคือศีล ถ้าบ้านเมืองหรือว่ากฎหมายนี่ แต่กฎหมายสู้ศีลธรรมบ่ได้ กฎหมายเถิงวันนี้ เดี๋ยวก็ต้องรื้อๆ ขว้างๆ อยู่หั้นน่ะ เดี๋ยวก็มาเปลี่ยนแปลงแถมเมาะ เดี๋ยวก็มาเปลี่ยนแปลงแถม เดี๋ยวก็แก้ไข แต่ศีลธรรมเนี่ย มันมีมาแต่ไหนแต่ไรมาแล้ว บ่ต้องมาแก้ บ่ต้องมาไข เป๋นมาตรฐานของเปิ้น หมื่นปี๋แสนปี๋ก็เป๋นอยู่แบบนี้ อย่างศีลห้าเป๋นต้น ใผจะมาแก้ไขศีลห้าน่ะ มันเป๋นธรรมชาตินะ เป๋นแต่ไหนแต่ไรแบบนี้ ศีลห้าข้อ อาตมาได้ฟังนิทานแต่เก่าก่อนกับศีลห้านี่แหละ เนี่ย นิทานเปิ้นลุกตี้ไหนมาบ่ฮู้ ธรรมเจ้าพระไตรปิฎกกะ ครูบาอาจ๋ารย์เปิ้นก็เตศน์เปิ้นสอนหลายรุ่นมาแล้วกะ นี่ เรื่องศีลห้าน่ะ ศีลนี่คือความปกติไง ศีลคือความปกติของก๋ายวาจ๋าใจ๋นะ ศีลนี่ ถ้าศีลห้าคือความปกติของก๋ายและวาจ๋า ญาติโยมศรัทธา ข้อตี้นึ่งก็เนื่องโดยก๋าย ข้อตี้สองก็เนื่องโดยก๋าย ข้อตี้สามเนื่องโดยก๋ายศรัทธา นี่ ข้อตี้สี่เนื่องโดยวาจ๋า ข้อตี้ห้าเนื่องโดยก๋าย นะ ญาติโยมศรัทธา เพราะมันถูกก๋ายแล้วมันอิด ข้อตี้ห้า สิ่งเสพติดตังหลาย เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นเรื่องศีลเนี่ยเป๋นปกติ ความเป๋นปกติของมนุษย์ ขึ้นจื้อว่าคนมนุษย์เนี่ย ในโลกเนี่ย ถ้าปกติ คนนั้นจื้อว่าคนตี้มีศีลนะ คนมีศีลแล้วย่อมปฏิบัติตี้ถูกต้อง ทำหื้อมีธรรมะเกิดขึ้น ทำหื้อมีธรรมะ พอเข้าใจ๋ เนี่ย ศรัทธา สองอย่างนี้ เนี่ย ญาติโยมศรัทธาน่าจะเข้าใจ๋เป๋นอย่างดี ถ้าสำหรับวินัยของพระสงฆ์องค์ข้าเจ้านะ พุทธเจ้าบัญญัติไว้นะ บัญญัติไว้ว่านี่ทำบ่ได้เน่อ เนี่ยบ่ได้ ถ้าทำไปแล้วมันจะผิด นี่ ถ้าธรรมะนี่พุทธเจ้าสอนนะ กำสั่งกับกำสอนนี่มันต่างกั๋นเน่อศรัทธา กำสั่งนี่ อย่างกำสั่งของกฎหมายนี่ ห้ามจาวบ้านเผาเน่อเนี่ย เผาจะผิดกฎหมายเนี่ย เนี่ย ลองกึ๊ดผ่อ อันนี้เป๋นกำสั่ง เป๋นกฎหมาย นี่ญาติโยมศรัทธา กำสั่งเป๋นกฎหมาย เผาบ่ได้นี่ อันนี้ใผสร้างขึ้นกฎหมายนี่ มนุษย์นี่แหละ คนเฮานี่แหละ แป๋งขึ้นมานะ แต่ศีลธรรม ศีลธรรมนี่บ่มีใผแป๋ง เป๋นธรรมชาติ อย่างตี้พุทธเจ้าตรัสรู้อะ พุทธเจ้าก็ไปตรัสรู้มาได้ก็ตรัสรู้เองโดยชอบ ตี้จริงธรรมะเหล่านี้มีอยู่แล้ว ใผบ่ไปปะกำเตื้อ อย่างธรรมะตี้พุทธเจ้าค้นพบ คือมันป๊นตุ๊กข์อะ นะ มรรคมีองค์แปดเป๋นต้น อริยสัจสี่นี่ พุทธเจ้าไปค้นพบเหรอ ญาติโยมศรัทธา พุทธเจ้าไปค้นพบเนาะ นี่ ทีนี้ญาติโยมศรัทธา ถ้ามีธรรมะ ถ้าเข้าใจ๋ ฮู้ว่าอะหยังผิด อะหยังผิด อะหยังถูกเนี่ย อย่างคำสอนพุทธเจ้านี่ ฮู้ว่าอะหยังดี อะหยังบ่ดี ใผศึกษาพุทธศาสนา ถ้าสามารถทำได้ โลกนี้ก็เป๋น มีความสุขศรัทธา มีความสุข เนี่ย อย่างปฏิบัติธรรมเพื่อตี้เฮาจะต้องเป๋นคนดี รอดป๊นจากความชั่วความผิดต่างๆ ศรัทธาสาธุชนท่านผู้ฟัง ญาติโยมศรัทธา พุทธเจ้าสอนว่ากฎเกณฑ์แห่งความถูกความดี และความผิดความเสีย เป๋นของมีอยู่แล้ว พุทธเจ้าเปิ้นจึงว่าอย่างนั้นเนาะ เป๋นของตี้ทรงตั๋วอยู่อย่างอั้น เปิ้นฮ้องว่าธรรมะ นี่ อย่างตี้ว่า อย่างตี้อู้ตะกี้นี่ ญาติโยมศรัทธา เนี่ย เป๋นของธรรมชาติตี้มีอยู่แล้ว นะ หมายความว่า เถิงพระพุทธเจ้าจะบ่ทรงสอนเลย ถ้าใผไปทำในสิ่งตี้ถูกแล้ว คนนั้นก็เป๋นอันว่าทำถูก และเป๋นผลดีแก่ของเปิ้นคนเดียว ถ้าใผไปทำสิ่งตี้บ่ถูก ไปทำสิ่งตี้ผิด คนนั้นก็เป๋นอันว่าทำผิด และเป๋นผลเสียแก่เขาคนเดียว นี่ เป๋นธรรมชาติศรัทธา นะ เป๋นธรรมชาติ ญาติโยมศรัทธา พุทธเจ้าจี้บอก หื้อคนเดินตางหื้อฮู้ว่า มีหลุมอยู่เน่อ ตรงนั้น นะ มีต๋อไม้เน่อ เส้นตางนั้น มันเป๋นหนามเน่อ เนี่ย ต๋อมีเน่อ นี่ พระพุทธเจ้าบ่ใจ้เป๋นคนตี้ขุดหลุมกา ไปวางต๋อไว้กา แป๋งต๋อไว้กา ก็บ่ใจ้ เปรียบเสมือนนะ อย่างครูสอนนักเรียนนะ ว่า 2 บวก 2 เต้ากับ 4 นี่ เนี่ย ตี้ถูกแล้วต้องเป๋น 4 แต่ความจริงกฎเกณฑ์ตี้ว่า 2 บวก 2 เต้ากับ 4 นั้น เป๋นเกณฑ์ตี้ถูกต้องอยู่ในตั๋วมันแล้ว บ่ใจ้ครูเป๋นผู้สั่งหื้อมันถูก บ่ใจ้ของนี่ครูตี้แป๋งขึ้น บ่ใจ้ ตี้สอนในโรงเรียนนะ มันมีอยู่อย่างอั้นแล้วศรัทธา นะ 2 บวก 2 เท่ากับ 4 เนี่ย มีแต่นายแต่แม่ครูนี่บ่สอน แต่ถ้าเขาเอามะม่วงอันนั้นอยู่ภาคปู๊นสองแก่น อยู่นั่นสองแก่น มาใส่ถุงเดียวกั๋น ในถุงนั้นก็มีสี่แก่น นั่นก็เป๋นธรรมชาติแบบนี้แหละ ญาติโยมศรัทธา แต่ถ้ามาอยู่คนละตี้ คนละสองแก่น อยู่ถุงปู๊นสองแก่น ปู๊นเอาถุงนั้นสองแก่น ถุงนี้สองแก่น นี่ แต่ถ้ามาใส่รวมกั๋นถุงเดียว ถุงนั้นก็มีสี่แก่น เนี่ย ศรัทธาสาธุชน อันนี้เป๋นธรรมชาติธรรมดา นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ลองกึ๊ดเอานะ พุทธเจ้านี่ทรงอยู่ในฐานะของผู้บอกแก่คนเดินตาง นะ เป๋นครูผู้สอน สอนหื้อเดินตางตี้ถูก นะ จะไปเดินตางผิด เปิ้นว่า อันนั้นเป๋นหลุมเน่อ อันนั้นเป๋นบ่อเน่อ ระวังก้อยๆ เน่อ ถ้าเป๋นคนขับรถก็ต้องระวังละ ว่า เออ ต้องหลบหลีก นะ หลบหลีกหลุมต๋อตี้มันจะอันตรายต่อก๋านเดินตางของชีวิต นี่ศรัทธา ความถูกต้องตังหลายนี้เป๋นประโยชน์ของชีวิตของทุกคนในโลกนี้ นี่ญาติโยมศรัทธา ก็ต้องระวังนะ เพราะจะอั้นนี่ ถ้าว่าด้วยเหตุผลแล้วก็ เฮาก็บ่จื้อว่าคุณธรรมต่างๆ จะมีผู้มาแต่งไว้ จะต้องมีผู้สั่งว่าสิ่งนี้ดี สิ่งนั้นถึงจะดีเน่อ เนี่ย จะต้องหื้อมีผู้มาบัญญัติว่าสิ่งนั้นบ่ดี สิ่งนั้นจะบ่ดีเน่อ นี่ ถ้ามีผู้ใดผู้นึ่งมาตั้งความดีความชั่วไว้ ก๋านกระทำแบบนั้นก็คงจะเป๋นความดีความชั่วเฉพาะวงก๋านหรือว่ากลุ่มคนหรือผู้แต่งเต้าอั้น นะ ญาติโยมศรัทธา อย่างคนนั้นแต่งขึ้นมาเนี่ย อันนั้นดี อันนั้นบ่ดีเน่อ นี่ จะเป๋นของกลุ่มใดกลุ่มนึ่ง ชาติใดชาตินึ่ง แต่นี่เป๋นธรรมชาติของธรรมะ ทั่วโลกเป๋นแบบนี้ นะ ทุกชีวิตในโลกนี้ก็เป๋นแบบนี้ศรัทธา นะ ต่างประเทศก็เป๋นแบบนี้เหมือนกั๋นนะ ความผิดความถูกมีกู้ประเทศ บ่ใจ้มีเฉพาะประเทศไทย นะ ความดีความถูกมีกู้ประเทศ ความชั่วมีกู้ประเทศ นะ ความหลงก็มีกู้ประเทศ จะอยู่ตี้ใดก็ต๋าม ญาติโยมศรัทธา นี่อู้ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้น ญาติโยมศรัทธา นะ อย่างเช่นว่าพุทธเจ้าเปิ้นบอก อย่างพุทธเจ้าว่า ความกตัญญูเนี่ยเป๋นความดี ใผจะถือศาสนาอะหยังก็ต๋าม หากว่ากตัญญูก็ดีกับกู้คน กตัญญูเนี่ย ฮู้บุญคุณของคนน่ะ ดีกับกู้คนน่ะ ชาติไหนก็ต๋าม ภาษาไหนก็ได้ คนตี้บ่เฮียนธรรมะเลย บ่ฮู้ว่า นะ บ่ฮู้ว่าพระพุทธเจ้าสอนแบบนี้ แต่เขามีความกตัญญูขึ้นคนเดียว เขาก็เป๋นคนดี นะ เขาก็ทำความดีอะ นะ เขาก็เป๋นคนทำความดีได้ แต่ความดีก็ส่งผลหื้อมีความสุข นี่ศรัทธาสาธุชนท่านผู้ฟัง เพราะอย่างกตัญญูเนี่ย ลูกฮู้จักคุณป้อแม่ เนี่ย ต่างประเทศเปิ้นก็มีป้อมีแม่เหมือนกั๋น อาจจะบ่ฮู้จักพระพุทธเจ้า เนี่ย เปิ้นก็มีธรรมะได้เหมือนกั๋น แต่บ่ใจ้บ่ฮู้จักพระพุทธเจ้า เพราะฉะนั้นธรรมะเป๋นของสากลนะ ธรรมะบ่ได้เจาะจงเฉพาะพุทธศาสนา แต่พุทธเจ้าค้นพบหลักธรรมะเหล่านี้มาชี้แจงแถลงไขหื้อคนมนุษย์ในโลกนี้ หื้อเดินตางถูกต้อง และหื้อเดินตางออกจากความตุ๊กข์ในวัฏสงสารนี้ อันนี้มีเฉพาะพระพุทธศาสนาเต้าอั้น ศาสนาอื่นบ่มี มีหื้อทำความดีนี่มี นะ แนะนำหื้อทำความดีนี่มี นะ ทุกศาสนาจะสอนอยู่ แต่จะสอนหื้อป๊นตุ๊กข์ สอนหื้อป๊นจากก๋านเวียนว่ายต๋ายเกิด มีเฉพาะพระพุทธศาสนาเต้าอั้น บ่มีในศาสนาอื่น เพราะว่าพุทธเจ้าสั่งสมอบรมบารมีมายาวนานเพื่อจะหื้อค้นพบเส้นตางนี้โดยตรง เมื่อค้นพบแล้วต้องก๋านรื้อ ต้องก๋านขนมนุษย์ สิ่งมีชีวิตเนี่ย หื้อได้ฮู้ได้หันตวย และจะได้ข้ามวัฏสงสาร ข้ามความป๊นตุ๊กข์เหล่านี้ ญาติโยมศรัทธา นี่แหละความพิเศษในพระพุทธศาสนา นี่ความพิเศษในพระพุทธศาสนา ญาติโยมศรัทธา ความพิเศษในพระพุทธศาสนานี่ ญาติโยมศรัทธา ก็ธรรมะ ความจริงขององค์ธรรมะจริงๆ แต๊มีนึ่งเดียวเต้าอั้นน่ะ อยู่ตี้จิตใจ๋ นะ อยู่ตี้จิตใจ๋เป๋นอันเดียว นะ เป๋นของสิ่งเดียว ในจิตใจ๋นี่แหละ ญาติโยมศรัทธา มีข้อตี้น่าจะทำความเข้าใจ๋นะ ถ้าอู้เถิงศรัทธา ทำความเข้าใจ๋เรื่องจ๋ำนวนธรรมะ นะ จ๋ำนวนธรรมะ นะ ต๋ามความฮู้สึกของคนตึงหมดตึงมวลในโลกนี้ว่า ธรรมะมีจ๋ำนวนนักเหลือเกิน นักแต๊นักว่า เวลาฟังพระเทศน์ ต้านเปิ้นก็แสดงว่าธรรมะมีเถิง 84,000 ขันธ์ หรือ 84,000 หัวข้อ อย่างตี้เกยได้ยิน 84,000 พระธรรมขันธ์ หันตั๋วเลขจ๋ำนวนธรรมะแล้ว ป้า ท้อใจ๋เนาะบางคนนะ ท้อใจ๋ ฮู้สึกว่าหมดหวังอะ อู้ ธรรมะธัมโม 84,000 ข้อก่อนนี่ จะปฏิบัติหื้อสมบูรณ์ กึ๊ดอยู่อย่างคร่าวๆ อะ ถ้าเฮาอายุเถิง 70 ปี๋เนี่ย เหยียดออกไปเป๋นวันก็น่าจะ 20,000 กว่าวันปู๊นน่ะก่า ศรัทธา ถ้า 70 ปี๋นี่นะ นะ เต้าอี้ยังบ่ปอเตื้อ ถ้าจะปฏิบัติธรรม วันละข้อ วันละข้อ ธัมโมสังโฆ ความจริงองค์ธรรมะแต๊ๆ อย่างตี้บอกตะกี้อะ นะ มีนึ่งเดียวเต้าอั้นน่ะ อยู่ตี้จิต นะ อยู่ตี้จิต เป๋นเอกิภาพ อยู่ตี้จิต เป๋นอันเดียว เป๋นสิ่งเดียว หมายเถิงอาก๋านตี้จิตฮับฮู้ จิตฮักความดีน่ะ ฮักความถูก ฮักความดี หรือว่าจิตชอบความถูกความดีเต้าอั้น ส่วนตี้เฮาฮ้องกั๋นนักๆ เฮาฮ้องว่าอาก๋านของธรรมะ ญาติโยมศรัทธา อาก๋านของธรรมะ ญาติโยมศรัทธา ถ้าผ่ออาก๋านตี้แสดงออก ก็มีปะเลอะศรัทธา เขานึกผ่อ อย่างถ้าอู้เถิงนะ นึกผ่ออย่างพลังงานไฟฟ้าเนี่ย ถ้า ถ้าอยู่ตรงตี้เฮา อยู่ตี้ตรงเฮาใจ๊เนี่ย จะใจ๊นักใจ๊น้อย หันว่าไฟฟ้ามีนัก นี่ตู้เย็นก็มี นี่ เตารีดพ่อง หยังพ่อง เครื่องทำน้ำอุ่นพ่อง กระติกน้ำฮ้อนพ่อง นี่ พัดลมนี่ หมุนติ้วติ้วติ้ว นั่น ไฟฟ้า แสงไฟฟ้า ไฟฟ้าพ่องนี่ แยกออกไปแหมเปอะ ไฟเขียว ไฟแดง ไฟเหลือง เนี่ย ไฟฟ้าทั้งนั้น เนี่ย อันนี้ก็คือไฟฟ้า ธรรมะเหมือนกั๋น ก็มีหลายธรรมะ เนี่ย อย่างถ้าเป๋นนักเฮียน นักธรรมะตี้ไปเฮียนหนังสืออะ หมวดสองมีเต้าใด หมวดสามมีเต้าใด ธรรมีนุปกมะคือหยัง เนี่ย ทุกกะคือหมวดสองนี่ ญาติโยมศรัทธา มีเปอะ แต่ว่าเฮาจะเอาอะหยังมาใจ๊ในลักษณะอย่างใด จะนำมาใจ๊ในลักษณะแบบใดอย่างใด ญาติโยมศรัทธา เนี่ย ธรรมะในพระพุทธศาสนานี้ ญาติโยมศรัทธาเอ๋ย นะ ธรรมะก็เหมือนกั๋นนั่นแหละ อย่างตี้ว่านี่ เหมือนกับไฟฟ้าเนี่ย ธรรมะมีนึ่งเดียวเต้าอั้นน่ะ ธรรมะมีนึ่งเดียวเต้าอั้นน่ะ อยู่ตี้จิตใจ๋ นะ เป๋นคุณชาติตี้ฮักถูกฮักดี เป๋นธรรมชาติของจิตใจ๋ นะ คุณชาติหรือธรรมชาติ อันนี้มีอยู่ในจิตใจ๋ของเฮาแล้ว ก็เหมือนตี้มีโรงงานไฟฟ้าใจ๊ได้หลายอย่าง นะ ใจ๊ได้หลายอย่าง มีโรงงานไฟฟ้าเปิ้นผลิต แต่ใจ๊ได้หลายอย่าง ใจ๊จะหื้อไปหุงข้าวกา ใจ๊ไปต้มน้ำกา นี่ศรัทธา ใจ๊ไปต้มน้ำกา ใจ๊ทำเครื่องน้ำอุ่นกา หน้าหนาวนี่ ใจ๊ไปเป๋นหลอดไฟฟ้า มันสมัยเมื่อคืนมันผ่อบ่หัน นี่ ใจ๊ไปแบบนี้ ญาติโยมศรัทธา ใจ๊ไปได้หลายอย่าง นี่เหมือนกั๋น อู้หื้อญาติโยมศรัทธาฟังแบบนี้ เวลาก็ไล่มาติ๊กๆ ญาติโยมศรัทธา เวลาไล่มาติ๊กๆ นะ วันนี้นี่ เดี๋ยวจะประกาศข่าวสารงานบุญซะหน่อยเนี่ย ศรัทธาฟังหลายตี้หลายตาง ก่อนอื่นก็จะขอขอบคุณเจ้าของสถานีตวยเน่อนี่ โอ้ สถานีได้บุญนักศรัทธา เจ้าของสถานีต่างๆ นี้ได้บุญนัก เพราะว่าคนยิ่งฟังธรรมะนักเต้าใด นะ สะพานบุญเนี่ย เปิ้นว่าสะพานบุญเนี่ย สถานีเปรียบเสมือนสะพานบุญนะ เปิดโอกาสหื้อคนตี้บ่มีโอกาสได้ฟังธรรมะ ได้ฟังธรรมะ นี่ อย่างเปรียบก็เหมือนว่าสายไฟฟ้านี่ สายไฟฟ้าไปเรื่อยๆ นี่ สถานีเนี่ย ปล่อยออกไปแล้ว ใผจะฟังบ่ฟังบ่ฮู้ละ อย่างสถานีโรงไฟฟ้าเปิ้นปล่อยไปต๋ามเส้นต่างๆ ใผใค่ได้ก็ไปต่อเอา สายเมนเปิ้นทำแล้ว เจ้าหน้าตี้รัฐ เจ้าหน้าตี้ไฟฟ้าเปิ้นแป๋งไว้เรียบร้อยแล้ว ใผใค่ได้ไฟฟ้าก็ไปต่อเอา นะ ต่อเอา นี่สถานีวิทยุเหมือนกั๋น ใผใค่ได้ธรรมะก็ฟังเอา เปิดวิทยุเอา ฟังธรรมะ ผ่อตี้ยูทูบ ผ่อตี้เฟซบุ๊ก ฟังเอา นี่ญาติโยมศรัทธา เหมือนเดียวกั๋นนะ เนี่ยธรรมะ ญาติโยมศรัทธา เพราะฉะนั้นก็ขอญาติโยมศรัทธาสาธุชนท่านผู้ฟังนะ นำธรรมะมาใจ๊ในชีวิตประจำวันนะ ถ้าฮู้แล้วนำมาใจ๊นะ ถ้าฮู้แล้วนำมาใจ๊ในชีวิตประจำวันเน่อศรัทธาเน่อ นำมาใจ๊ในชีวิตประจำวัน ย่อมดีเป๋นแน่แท้นะ ถ้าว่า คือว่าอู้ง่าย คนมีธรรมะดีต่อคนกู้คนศรัทธา ดีตี้ปรากฏออกมานั้นคือรัศมีของธรรมะ ถ้าอู้แล้วนะศรัทธา อย่างคนกตัญญูกตเวทีต่อป้อแม่เป๋นต้น นี่ญาติโยมศรัทธาเอ๋ย ถ้าเฮาเป๋นป้อแม่ เฮาต้องก๋านก่อว่า ต้องก๋านลูก เป๋นคนตี้เป๋นกตัญญูก่อศรัทธา นี่ ถ้าเฮาต้องก๋านลูกหื้อเป๋นกตัญญู ลูกคนนั้นจะต้องมีธรรมะ ลูกคนไหนมีธรรมะ ลูกคนนั้นจะกตัญญูต่อป้อแม่ จะฮักป้อแม่ จะจ้วยเหลือป้อแม่ จะบ่หื้อป้อแม่ตุ๊กใจ๋ นี่ศรัทธาสาธุชนท่านผู้ฟัง จะพยายามฮักษาน้ำจิตน้ำใจ๋ป้อแม่ นี่แสดงว่าลูกนั้นมีธรรมะ บางครั้งอาจจะบ่ฮู้ว่าตั๋วเก่ามีธรรมะ เพราะธรรมะเป๋นธรรมชาติ ญาติโยมศรัทธา ธรรมะเป๋นธรรมชาติ อย่างลูกบางคน เออ ป้อเฮ้ย แม่ บ่ต้องเยียะแล้วเน่อ เดี๋ยวลูกจะเยียะแตนเน่อ นี่ศรัทธา แล้วป้อแม่จะมีความตุ๊กข์ใจ๋กา หรือว่าจะดีใจ๋ ถ้าอาตมาถามแบบนี้ แม่บ่ต้องไปทำเน่อ แม่อิดมาเมินละ ต๋อนนี้แม่ 60 ป๋าย 70 แล้ว เดี๋ยวลูกจะเยียะคนเดียว แม่พักผ่อนเต๊อะ เยียะ กำนี้ถ้าขึ้นจากกำอู้ของลูกเนี่ย ป้อแม่นี่จะซึ้งใจ๋ดีใจ๋ หรือว่าจะน้อยอกหมองใจ๋ จะตุ๊กข์ใจ๋ มันจะต่างกั๋นแบบนี้ ธรรมะถ้าออกมาเนี่ย ทำหื้อคนตี้อยู่รอบข้าง ทำหื้อคนอยู่ใก้ คนตี้มีธรรมะ ก็มีความสุขไปในตั๋ว มีความสุขเกิดขึ้น มีความสว่างเกิดขึ้น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เนี่ย ธรรมะนี่มีแบบนั้น ญาติโยมศรัทธา อู้แล้วบ่จบแหละ ธรรมะ ธัมโม มีในตั๋วศรัทธานั่นแหละ มีในชีวิตศรัทธานั่นแหละ ญาติโยมศรัทธา เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ติดต๋ามฟังธรรมะ โดย แล้วก็มาฟังกั๋นแหม บางครั้งถ้ามีโอกาสผ่อนกำนึ่งนะ ญาติโยมศรัทธา นี่จะประกาศข่าวสารงานบุญก่อนเน่อศรัทธาเน่อ ขอโอกาสเหลือเวลานี่ อู้ธรรมะมา 30 กว่านาที จะ 40 ละ แล้วเปิดสาย บางคนก็บ่ต้องเปิดสายนัก ท่านอาจ๋ารย์ อู้ธรรมะไปเรื่อยๆ อี้ก็มี บางคนก็ใค่โทร ใค่มาบอกว่าตี้หั้นฟังอยู่เน่อ ตี้นี่ฟังอยู่เน่อ แจ้งผลก๋านฮับฟัง ว่าสถานีไหนเปิดหื้อ ฟังอยู่ตรงไหน จังหวัดใด อำเภอใด อย่างภาคเจ๊าเมื่อเตื้อพดแถวจังหวัดน่านปู้น แต่ภาคค่ำจะไปกว้าง ไปไก๋หลายพื้นตี้นะ ภาคเจ๊านี่หลายสถานีเหมือนกั๋น หลายจังหวัดเหมือนกั๋นนะ บ่ว่าเจียงฮาย บ่ว่าเมืองแป้ เมืองแป้อาจจะเมื่อคืน แต่จังหวัดน่านนี่หันป้อประเสริฐโทรมานี่ ตางภูเพียงพ่อง อำเภอภูเพียงจังหวัดน่านนี่ ได้ฮับสายเป๋นบางเตื้อ ก๋ายขนาดนั้นนี่ ภาคเจ๊าก็ได้ หลายตี้หลายแห่ง เจียงใหม่นี่หลายสถานีนะ ตี้เปิดโอกาสหื้อญาติโยมศรัทธาได้ฮับฟังธรรมะ ฟังแล้วนำมาเก็บไว้เน่อศรัทธา ความฮู้เหล่านี้ต้องเก็บไว้ ตี้ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ออกมาอู้มาจ๋ามาเตสน์หื้อฟัง นำมาเก็บไว้ แต่เมื่อใดมีความตุ๊กข์ขึ้นมา เอาธรรมะเหล่านั้นมาใจ๊ทันทีเลย อย่างกับเฮาเนี่ย เก็บข้าวเก็บอาหารไว้ นี่ ถ้าว่าหิวขึ้นมาเมื่อใด นำมากิ๋นทันที ความหิวจะหายไปทันทีเลยศรัทธา นี่อย่างนั้นศรัทธา ความหิวจะหายไปทันที ญาติโยมศรัทธา เหมือนเดียวกั๋นนะ ธรรมะก็เหมือนเดียวกั๋น ถ้าใผฮู้ธรรมะ ต้องมีธรรมะตวย เมื่อมีธรรมะแล้ว อุปสรรคใดๆ เกิดขึ้นในวิถีชีวิต อุปสรรคนั้นๆ นะ เอาธรรมะมาใจ๊ อุปสรรคเหล่านั้นจะเบาบางลงไปทันทีนะ จากตี้หนักก็เบาลงไป อาจจะบ่เสี้ยง แต่เบาลงไปได้ เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นบอกญาติโยมศรัทธาไว้แบบนี้นะ แล้วก้อยมาปะกั๋นนะ วันอาทิตย์หน้าภาคเจ๊านะ ภาคค่ำ 2 ทุ่มเน่อ ภาคค่ำ เดี๋ยวจะติดต่อไปตางพระครูสถิตสารคุณวัดหนองผาขาวนะ ตางพระครูกัลยาณปราโมทย์กา พระครูกัลยาณจะเดินตางไปตี้ ไปศาสนกิจก็บ่แน่นะ เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง รอติดต๋ามผ่อเมื่อค่ำเป๋นประจ๋ำทุกวันอาทิตย์ เจ๊าวันนี้เนี่ย ขอประกาศข่าวสารงานบุญสักหน้อยหนึ่งก่อนเน่อศรัทธาเนาะ นะ ครูบาอาจ๋ารย์บางข่าวงานบุญบางเตื้อก็หาได้ฮู้นี่ ฮู้ข่าว ใบนี้ ใบฎีกามาบ่ใจ้เถิง อย่างวัดใหม่หนองหอย โอ้ เจดีย์ใหญ่ วิหารหลวงใหญ่นะ ได้ฮู้ข่าว 2-3 วันนี้ อาทิตย์ก่อนก็บ่ได้ประกาศ ก่อนๆ ปู๊นนี่ นี่ ถ้าฝากมาก็ดี ถ้ามาตางไปรษณีย์ก็ดี วันเตื้อข่าวสารงานบุญก็บ่ได้อู้ได้จ๋า ญาติโยมศรัทธานะ ถ้ามาเถิงแล้วได้อู้แน่นอนนะ แต่ว่าถ้าว่าอยู่ในระหว่าง บางเตื้อก็เลยไปเสีย บ่ได้ประกาศหื้อศรัทธาสักกำนะ วันนี้ประกาศตันอยู่นะ วันนี้อย่างงานประชุมเพลิง อาจ๋ารย์มหาวิษณุ จารุธัมโม ณ วัดดอยสัพพัญญู วันตี้ 22 วันนี้นะ ญาติโยมศรัทธา เวลาบ่ายนะ จะประชุมเพลิงต๋อนบ่าย ใผมีโอกาส ใผ มีบุญมีวาสนา เกยฮู้จักต้านเจ้าออกสถานีวิทยุ 96 วัดพระธาตุเจ้าดอยสุเทพนะ เจริญปอนเรียนเจิญเน่อศรัทธา ไปร่วมบุญส่งสการตานคาบนะ ต้านพระอาจ๋ารย์วิษณุ จารุธัมโม เจ้าอาวาสวัดเจดีย์ในเมืองเจียงใหม่ แต่เปิ้นเคลื่อนสรีระร่างวันตี้ 19 แล้วก้า ถ้าจ๋ำบ่ผิดนะ เคลื่อนย้ายนะ มาตี้วัดดอยสะปันยู เพราะสถานตี้เอื้ออำนวย เพราะคนจะไปหลาย ถ้าวัดเจดีย์นั้นนะ มันแคบ ตางในนั้นบ่มีตี้ ต้องออกมาทำตางนอก นี่มาตี้อำเภอแม่วางเปิ้นเน่อ วัดดอยสะปันยูเนี่ย เข้าตี้บ้านกาด ไปตี้บ้านกาดนี่ถามเปิ้นเน่อ นะ บ้านกาด แล้วก็เข้าไปตี้วัดดอยสะปันยูนะ ถ้าว่าเดินคันคองขึ้นไปนี่จะหันนะ พุทธรูปยืนสี่ทิศ อันนั้นน่ะ ดอยสะปันยูบนยอดดอยปู้นนะ ฮู้สึกว่าต๋อนนี้เป๋นเจ้าคณะอำเภอแล้วนะ หรือว่ารักษาก๋าน เจ้าตี้ดอยสะปันยูเน่อศรัทธานะ งานนี่ตี้จอมตอง เดี๋ยวมีตี้ดอยผาสการครูบาเจ้าบุญเป็ง ในวันตี้ 28 เหมือนกั๋น อันนี้วันตี้ 28 ตี้จะมาเถิงนี้นะ ญาติโยมศรัทธา สรงน้ำรอยพระบาท 400 จำลอง ถวายเสนาสนะตวย แล้วก็มีวันตี้ 27 นี่ก็งานปอยหลวงใหญ่นะ วันตี้ 27 นี่ งานปอยหลวงนะ พระธาตุเจดีย์และวิหารหลวงวัดใหม่หนองหอย ของท่านพระครูสังวรญาติกิจนะ ถ้าจ๋ำบ่ผิดนะ ต๋ำแหน่งท่านพระครูท่านเจ้าเปิ้น โอ้ เป๋นลูกศิษย์เอกของครูบาเจ้าอินโท วัดฝาหลั่งนะ เปิ้นทำบุญนะ วันกตัญญูกู้ปี๋นะ ญาติโยมศรัทธา วันตี้ 12 เมษากู้ปี๋นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง อันนี้ก้าฮู้สองสามวันก่อนนี้บ่ดายนะ ฎีกามาตกค้าง ฎีกาตกค้างแล้วก็นะ ผู้ประสานงานไปรษณีย์ระหว่างตางเปิ้นแจ้งมาบ่ถูก มันก็นึกว่าปู๊นเดือนพฤษภาปู๊น เออ ถ้าพฤษภานี่ก็จะก้อยๆ ประกาศไป รอหื้อเถิงก่อน เพราะฎีกามาบ่เถิงเตื้อ ใบฎีกา เออ เป๋นแบบนั้น แล้วก็ฮู้กับแหมต๋นนึ่งบอกว่า บ่ใจ้นะ ท่านอาจ๋ารย์ วันตี้ 26 27 นะ เออ อย่าอั้น ให้โทรเช็คไปแถม ว่าเดือนไหนแต๊ วันตี้เต้าใดแต๊ เออ เป๋นว่าวันตี้ 26 27 ตี้จะเถิงนี้เน่อ ศรัทธานะ มีก๋านต้อง มีก๋านแน่ ต้องนะ มันรายละเอียดบ่มีในมือเนาะ กึ๊ดว่าต้องมีก๋านอบรมสมโภช มีก๋านเตสน์ธรรมนะ ถ้าว่าปอยหลวงวันตี้ 27 นี่ หัววัดต่างๆ นิมนต์พระสงฆ์สืบจะต๋าหลวง เทศนาวันตี้ 26 นี่ จะต้องมีก๋านอบรมสมโภชพระธาตุเจดีย์ใหญ่ขนาดเน่อ ศรัทธา ใผใค่ไปผ่อไปฮู้ไปหัน เขตอำเภอดอยหล่อ ตี้วัดใหม่หนองหอยนะ ท่านเจ้าเปิ้นกึ๊ดเปิ้นสร้างนะ ยกยอดฉัตรเป๋นตี้เรียบร้อย วันนั้นหันฮูปอยู่นะ ต๋อนตี้สร้างนี่ไปหันไปผ่อ โอ้ เรียบร้อยละ ตึงวิหารหลวงใหญ่ โอ้ หาบ่ได้เน่อวิหารหลวงใหญ่ ต้องขึ้นลิฟต์ก็ได้เน่อคนเฒ่านะ มีลิฟต์ขึ้นวิหารนี่ ป้อ บ่มีตี้ไหน ศรัทธาลองไปผ่อเอาคนเดียวเน่อ ตี้วัดใหม่หนองหอยนะ ไปปะกั๋นวันตี้ 27 นะ ญาติโยมศรัทธา ตี้ท่านพระครูสังวรญาติกิจนะ ตี้วัดใหม่หนองหอย เข้าไปตางในปู๊นเน่อ ศรัทธา ป้ายเปิ้นตึงตรง เปิ้นตึงปักไว้นะ โต้ปอยหลวงใหญ่นะ วัดใหม่หนองหอย ตรงกับวันตี้ 26 27 ตี้จะเถิงบ่กี่วันนี้เน่อ ศรัทธาเน่อ นะ ไปร่วมบุญกุศลตวยกั๋นได้ แล้ววันตี้ 1 วันตี้ 2 3 นี่เป๋นประเพณีประจ๋ำปี๋เลย ตี้พระพุทธบาทผาหนามนะ ญาติโยมศรัทธา พระพุทธบาทผาหนามนี่เป๋นวัดเก่าแก่เมินนานของครูบาเจ้าอภิชัย เขาปี๋นะ ครูบาเจ้าอภิชัย เขาปี๋นี่ไปมรณภาพตี้อำเภอทุ่งเสลี่ยมนะ อำเภอทุ่งเสลี่ยม บ้านตำบลชัยชนะศึกนะ ปะโต้ ลูกกั๋นเน่อ ศรัทธา ลูกครูบากั๋นนะ ต๋อนนั้นอาตมาน้อยอยู่ ปู่อี้ตึงบ่หื้อไปติ๊กอะ ว่าจะลูกศพครูบานะ จะไปไปแต๊ นี่ จะไปไป เป๋นละอ่อนอยู่ นี่ เปิ้นว่า เออ บ่ได้ไปกับเปิ้นสักกำ เปิ้นเหมารถกั๋นไปเน่อ ไปตี้อำเภอทุ่งเสลี่ยม จังหวัดสุโขทัยปู๊น ครูบาบ่ได้เว้นบ่ได้ว่าง ครูบาเจ้าอภิชัย เขาปี๋นี่ อย่างพระอาจ๋ารย์หลวงเปิ้น นั่นคือครูบาเจ้าหลวงศรีวิชัย ครูบาเจ้าศีลธรรมนะ เป๋นอาจ๋ารย์ นี่ก็เป๋นศิษย์เอกของครูบาศรีวิชัย ศรัทธาสาธุชนท่านผู้ฟัง เออ เป๋นศิษย์เอกของครูบาศรีวิชัย สร้างไปกู้ตี้ บ่ว่าลำปางตี้ไหน ไปหลายตี้หลายแห่ง อาตมาก็ไป เป๋นละอ่อนไป ตานแผวปู๊นน่ะ เกาะคาลำปางก็ไป นะ ครูบาเจ้าไปสร้างตี้เกาะคาลำปาง นะ ไปตานกับเปิ้น เป๋นละอ่อนไปตวยเปิ้นนะ โอ้ รถหกล้อลก นะ รถหกล้อไม้นะ หกล้อไม้ แต่ก่อนตี้บ้านน่ะมีคันนึ่ง เปิ้นฮ้องลงคำรถยนต์เนาะ แต่ก่อน มีรถยนต์คนแรกนะ นะ แต่หกล้อนะ แต่ก่อนน่ะ นั่งปะท้อ ไปตานตี้ลำปางปู๊นนะ อำเภอเกาะคาลำปาง นะ ไปหลายตี้ ถ้าลี้นี่ไปบ่อย นะ ไปกิ๋นข้าวแต๋นครูบาเจ้า แต่เปิ้นบ่อยมรณภาพปู๊น สุโขทัยปู๊นน่ะ ตี้ตำบลชัยชนะศึก อำเภอทุ่งเสลี่ยม จังหวัดสุโขทัยปู๊น ก็กว่าจะได้ศพมาเป๋นตุ๊กข์เป๋นยากศรัทธา นะ 2520 ก็มรณภาพ ถ้าจ๋ำบ่ผิดนะ เอาศพมาเนี่ย ตี้เอาศพมาเถิงเนี่ย อาตมาก็ไป โอ้ ยงไฟ อาตมาได้ไฟมา สีขาวมา อันมาเกิ่งนึ่ง ไปเป๋นละอ่อนน้อย ไปได้กับเปิ้นมานะ บอกลุงนะ เอามาหื้อหน้อย อีนี่ นี่ ต๋อนนั้นนะ ตี้โฮงหลวงใหญ่ โฮงหลวงนี่เปิ้นแป๋งเมินเนาะ ศรัทธาเนาะ โฮงหลวงนะ วันตี้ 1 เถิงวันตี้ 2 นี่ เจริญปอนเรียนเจิญเนาะ ศรัทธา มีงานตั้งแต่วันตี้ 1 เถิงวันตี้ 2 นะ ตี้วัดพุทธบาทผาหนาม อำเภอลี้ ศรัทธาสาธุชนท่านผู้ฟัง จังหวัดละปูนนี่ ถ้าใผใค่หันคนไปกั๋นเป๋นหมื่น ก็เจริญปอนเรียนเจิญไปตี้หั้นได้เลยนะ ศรัทธา วันตี้ 1 นี่ ภาคเจ๊า 7 โมงจะมีก๋านทำบุญตักบาตร นะ แต่งดาเครื่องครัวตานตลอดวัน โอ้ อู้เถิงครัวตาน ศรัทธาเอ๋ย สมัยครูบาเจ้าอภิชัยเขาปี่อยู่เนี่ย เปิ้นแห่หน้าวัดน่ะ นะ บ่ายโมงเตี้ยง แต่แดนเดือนมีนานี่ ถ้าจ๋ำบ่ผิดนะ เป๋นละอ่อนเนี่ย ปะโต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  แดดจ้าจ้าจ้า แต่เย็นฟิว ศรัทธา แปลกเหมือนกั๋นนะ อันนี้อู้เถิงประสบก๋ารณ์ตี้เป๋นละอ่อนแต่ก่อน จ๋ำได้จัดดี เปิ้นตี๋ก๋องสะบัดชัยนี่ ป้อน้อยทานี่ ถ้าจะจ๋ำบ่ผิดนะ จื้อเปิ้น ถ้าเอาผ้ามาผ้าเหลืองมัดหัว แล้วก็ตี๋ก๋องสะบัดชัยเต้นไปมา เกยหัน นี่ ได้หันตั้งแต่เป๋นละอ่อนละ นะ สะบัดชัยนะ นี่วันตี้ 1 มีนานี่ ทำบุญตักบาตร และแต่งดาเครื่องครัวตานวันค่ำ ศรัทธา นะ ในงานนั้นก็มีเขาวงกตตวยเนาะ ศรัทธาเนาะ ก่อเจดีย์ทรายเขาวงกตเนี่ย เปิ้นเตรียมก๋านเป๋นก๋านเป๋นงาน เพราะคนมากั๋นทั่วสารทิศ นะ นิมนต์พระสงฆ์เป๋นร้อยหัววัดขึ้นมา ปัดโทโท วันตี้ 3 นั่นนะ ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เจริญปอนเรียนเจิญ ถ้าใค่หันคนเป๋นหมื่นก็เจริญปอนเรียนเจิญเนาะ แต่ละปี๋ปรากฏแบบนั้นนะ ญาติโยมศรัทธา วันตี้ 2 นี่ภาคเจ๊า เวลา 7 โมงตรงนี่ก็จะทำบุญตักบาตรตี้โฮงหลวงเนาะ นี่ตี้โฮงหลวงเนาะ เนี่ย 9 โมงนี่ก็เริ่มทำบุญตานหัววัดละ วันตี้ 2 นี่ 100 วัดเหมือนกั๋นนะ วันตี้ 2 วันตี้ 3 นี่ก็ 100 วัด กึ๊ดผ่อเต๊อะศรัทธา ถ้าจ๋ำบ่ผิดนะ แม่นะ บนโฮงหลวง ครูบาเจ้าพิชัยเขาปี่ เนี่ย 10 โมงนี่พระสงฆ์ 25 รูป 25 ต๋น สวดธรรมนิยามสูตร ณ วิหารแก้วพระสัจจะ นะ ญาติโยมศรัทธา 11 นาฬิกานี่ฉันภัตตาหารเพลตี้หอฉัน นะ แล้วก็วันบ่ายโมงเกิ่ง พระสงฆ์แหม 20 รูป 20 ต๋น สวดมาติกาบังสุกุล ณ วิหารแก้วสัจจะ นะ มีก๋านเตสน์ธรรมตวย ญาติโยม พระสงฆ์พิธี 20 รูป ณ ลานอนุสาวรีย์ครูบาเจ้าศรีวิชัย ญาติโยมศรัทธา วันตี้ 3 นี่เป๋นวันเปลี่ยนผ้า โอ้ คนนักแต๊ๆ ศรัทธา รถบ่มีตี้จอดเลยบางเตื้อ นะ แต่ก็ด้วยแรงศรัทธา แรงบารมีของครูบาต้านเจ้าพิชัยเขาปี่ คนไปกั๋นเต๋มหมดศรัทธา ใผใค่ไปฮู้ไปหันไปร่วมบุญก็เจริญปอนเรียนเจิญเน่อ วันตี้ 3 นี่ภาคเจ๊านี่ 7 โมงนี่ นะ 7 โมงนี่จะมีก๋านทำบุญใส่บาตรศรัทธา 7 โมงนี่จะมีก๋านทำบุญใส่บาตร ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง 7 โมงนี่ทำบุญใส่บาตรภาคเจ๊า นะ หลังจากนั้น นะ ญาติโยมศรัทธา นะ 7 โมง 8 โมงนี่เริ่มทำบุญตานหัววัดนะ หัววัดจะไปตี้โฮงหลวงปู๊นเนาะ นะ แต่ละวัดถ้าเกยไปแล้วเปิ้นเข้าใจ๋เนาะ เปิ้นเข้าใจ๋ ไปตี้ไหน ไปตี้โฮงหลวงปู้นนา ศรัทธา โฮงหลวงเน่อ นะ แล้วปอเวลาเถิง 8 โมงเกิ่งนี่ ขบวนแห่ครัวตานคณะศรัทธาแห่เข้ามาในวัด นะ แล้วก็เวลา 10 โมงนี่ พระสงฆ์ 25 รูป สวดธรรมนิยามสูตร ณ วิหารแก้วพระสัจจะ นะ 11 โมงฉันภัตตาหารเพล เตี้ยง 30 นาทีนี่ จะแห่สรีระร่างทิพย์ของครูบาเจ้าอภิชัย เขาปี๋ พระสงฆ์จ๋ำนวน 20 รูป 20 ต๋น สวดมาติกาบังสุกุล ประกอบพิธีเปลี่ยนผ้าครูบาเจ้าอภิชัย เขาปี๋ นะ ณ บนโฮงหลวงครูบาเจ้าเขาปี๋ปู้นเน่อ ศรัทธาเน่อ เพราะฉะนั้นเจริญปอนเรียนเจิญเน่อ วันตี้ 4 นั้น นะ วันสุดท้ายละ วันแถมท้าย นะ ถวายเจดีย์ทราย ภาคเจ๊าทำบุญใส่บาตร นะ และถวายมหาตานตึงหมด นะ ณ บนโฮงหลวงครูบาเจ้าอภิชัย เขาปี๋ พระสงฆ์อนุโมทนาเป๋นเสร็จพิธีนะ เจริญปอนเรียนเจิญเน่อ ศรัทธาสาธุชนท่านผู้ฟัง นะ มีท่านพระครูอรรถการ นะ จ๋ำจื้อบ่ได้ เป๋นเจ้าอาวาส ฮู้สึกว่าเป๋นเจ้าคณะต๋ำบลตวยนะ นะ อันนั้นคือเขาฮ้องว่าครูบาเจ้าดอน เจ้าอาวาสวัดพุทธบาทผาหนามองค์ปัจจุบันนี้เน่อ ครูบาท่านเจ้า นะ เจริญปอนเรียนเจิญเน่อ ศรัทธาสาธุชนท่านผู้ฟัง นะ มีหลายงานอยู่ ได้ประกาศจ๋ำได้พ่อง จ๋ำบ่ได้พ่อง นะ ไอ้ตี้นี่มีงานส่งเข้ามา ตี้กัลยาณิวัฒนาก็เหมือนกั๋น วันตี้ 3 นี่ก็จะมีก๋านเปลี่ยนผ้า บ่ใจ้ มีก๋านสรงน้ำพระธาตุเจดีย์ ขออภัย นะ วัดจ๋านเป๋นประจ๋ำกู้ปี๋ นะ วัดดอยพระธาตุจอมผ่อ วัดของครูบาดอย นะ ท่านพระครูปฏิภาณธรรมทิน หลวงป้อ หลวงปู่ครูบาเฮานี่ เปิ้นก็จะยก นะ จ้อฟ้า จ้อฟ้าเอก นะ ได้ซ่อมแซม ได้บูรณะ เพราะฉะนั้นเจริญปอนเรียนเจิญเน่อ ศรัทธา คลื่นสีขาวเพื่อชาวประชา นะ เจริญปอนไปร่วมบุญกุศลกั๋น เอ้า ใผจะโทรมาแจ้งได้สักคนสองคนก็ยังดีเนาะ ว่าอยู่ตี้ไหนฟังอยู่ ตี้เตรียมจะโทรเข้ามา วันนี้ประกาศข่าวสารงานบุญหื้อเต็มตี้ นะ วันนี้นะ วันนี้ก็ตี้วัดเจ็ดลินเน่อ วันตี้ 27 นี่ตี้วัดใหม่หนองหอยเน่อ ศรัทธา นะ 29 ตี้ดอยผาสะกาน 1 2 3 ตี้พระพุทธบาทผาหนาม นะ ญาติโยมศรัทธาจ๋ำไว้เน่อ นะ ใผพ่องตี้ฟังอยู่ต๋อนนี้ ตางสถานีวิทยุโทรเข้ามาได้ ตี้ 089 2624 999 นะ ญาติโยมศรัทธา โทรเข้ามาแจ้งผลก๋านฮับฟัง นะ แจ้งผลก๋านฮับฟังว่าตี้ไหนฟังอยู่ นะ ตี้ไหนพ่อง นี่สถานีเปิดโอกาสหื้อศรัทธาได้ฮับฟัง ภาคเจ๊านี่ นะ เจริญปอนเน่อศรัทธา อากาศนี่เปลี่ยนแปลง ศรัทธาต้องดูแลสุขภาพด้วยนะ นะ ช่วงนี้อากาศเปลี่ยนแปลงขนาดนักหลายตี้ นะ อันนี้ก็เป๋นหวัดเป๋นไอเหมือนกั๋นนะ นะ แต่ตอนออกอากาศนี่ขอโอกาส จะไปนี่มันแต๊ๆ นะ ญาติโยมศรัทธา เอาลองฟังผ่อตี้ไหนฟังอยู่ เอา เจริญปอน กราบไหว้สาเจ้าท่านอาจ๋ารย์ โอ้ นี่สันป่าตองปู้นน่ะ แม่สีทอนเนาะ เจ้า ฟังอยู่เจ้า ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ อยู่ดีมีสุข บุญฮักษา อ้าว สายต่อไป เจริญปอน เจ้า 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 อันนี้ตี้ไหนตางใด แม่อยู่แดด อ๋อ ป่าแดดกา เจ้า ป่าแดดในเมืองกา แม่นเจ้า อ๋อ ฟังตลอดกาแม่ อ๋อ อนุโมทนาเน่อแม่เน่อ เจ้า ในเฟซก็ ในเฟซก็ผ่อตวยกา เจ้า เออ อยู่ดีมีสุขเน่อแม่เน่อ เจ้า เจ้า สาธุ สาธุ อ้าว มีป่าแดดในเมืองเจียงใหม่ กับสันป่าตองนะ ญาติโยมศรัทธา นะ สันป่าตองก็โทรมาในแม่สีทอน และในเมืองเจียงใหม่ ตี้บ้านป่าแดด เปิ้นฟังติดต๋ามตลอด เอา ใผจะโทรเข้ามาได้อยู่เน่อ ได้สักสองสายเนาะ เดี๋ยวจะต้องละเวลาหื้อสถานีสักนาที 2 นาที ใผต้องก๋านโทรก็โทรเข้ามาได้เน่อ ฟังสักสองสามสายนี่ในเมืองเจียงใหม่ได้ละ เอาต่างจังหวัดมีก่อ เพราะเหลือเวลาน้อย บางคนก็บ่กล้าโทรเข้ามาละ 0892624999 นะ ศรัทธาสาธุชนท่านผู้ฟัง โทรเข้ามาได้เลย ตอนนี้ ถ้าใผแจ้งผลก๋านฮับฟังมา ตางลี้เนาะ ดังว่าตางลี้ นะ สถานีวิทยุชุมชนคนเมืองลี้ นะ ฮู้คำว่าเปิดกู้เจ๊าเหมือนกั๋นเน่อ นะ มีป้อครูเสน่ห์ เปิ้นเป๋นประธานสภาวัฒนธรรมก้า น่าจะจ๋ำบ่ผิดนะ เจ้าหน้าตี้เปิ้นดูแลสถานีตลอด ป้อครูเสน่ห์นะ เปิ้นเป๋นป้อครูนะ ตี้อำเภอลี้ปู้นเน่อ ปะกั๋นบ่อยนะ เอ้า มาสายนึ่ง เอา เจริญปอน เออ เจริญปอนเน่อ เออ ฝนบ่ตก ตี้ปู้นตกกา อ๋อ วันค่ำก็ยังสมมุติแต่ตกมาละ มันตกว่า วันนี้ตกว่า เจ้า อ๋อ เออ มันละน้อยๆ นะ อ๋อ อันนี้ก็ตกแต่เจ๊า พรำๆ มาหน้อยก็บ่มีเก้า เจ้า โมทนา โมทนาเน่อแม่หลวงเน่อ ชัดเจนดีเน่อ ฮะ เจ้า ชัดเจนดี ชัดเจนดีเนาะ โมทนาเน่อ เจ้า กำลังใจ๋นะเจ้า สาธุ เจ้า สาธุเน่อ เอา สายต่อไป เจริญปอน เออ หลุดไปแล้วนั่น เอาเข้ามา เจริญปอน ฮัลโหล ขจายเน่อ ฮัลโหล เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ แฟนพันธุ์แท้เลยกา ครับ เป๋นแฟนพันธุ์แท้เลยครับ โอ้ แฟนพันธุ์แท้ตี้ไหนฮะ จากทางวัดแม่ริมนี่ครับ ตี้วัดแม่ริมกา ครับ ข้างวัดแม่ริมนี่ครับ อ๋อ ข้างวัดแม่ริม โอ้ แฟนพันธุ์แท้จื้อหยังฮะ บ่บอกแก่ก่อน บ่ เออ บ่บอกเตื้อเนาะ เออ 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 โอ้ อนุโมทนาเน่อ โอ้ โทรมากำลังใจ๋ต้านเนาะ เออ ขอบคุณ ครับ ขอบคุณอย่างยิ่งเน่อ ครับ นมัสการครับ สาธุ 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 โอ้ นี่ข้างวัดแม่ริมเน่อ นี่อนุโมทนาอย่างยิ่ง ในเมืองเจียงใหม่โทรเข้ามาแล้ว เอาสายนึ่งก็ได้ เอาสายนึ่ง เอา เจริญปอน เจริญปอน เจ้า ตี้ไหนแม่ อันผาลาดลี้เจ้า โอ้ ผาลาดลี้ดัง แสดงสถานีวิทยุชุมชนคนเมืองลี้ได้ยินเน่อนี่ เออ หมด เจ้า หมด หมด ฟังตึงวันเน่อ ฟังตึงวันเนาะ อยู่ดีมีสุขเน่อแม่เน่อ เจ้า เออ วันตี้ 3 ปู้นเน่อ ปะกั๋นผาหนามปู้นเน่อ เจ้า สาธุ สาธุ อยู่ดีมีสุข บุญฮักษา สาธุ สาธุเน่อ สาธุ เอามาแหม เอา ล่ำสายนึ่ง เอา เจริญปอน เจริญปอน ตี้ไหน หนองห้าเจ้า โอ้ มันแม่หนองห้า แม่สุกันทากา เจ้า แพะหนองห้าลี้ปู้นเน่อนี่ โอ้ นี่ฟังอยู่เน่อ ตังลิ้นเหนียวแน่นเหมือนกั๋นเน่อนี่ ฟังตลอด ฟังตลอดแน่ อยู่ดีมีสุขเน่อแม่เน่อ ครับ แพะหนอง ไหนก่อ ปี้น้อง สามปี้น้องเนาะแม่เนาะ เจ้า เจ้า เออ อยู่ดีมีสุขเน่อแม่เน่อ บุญฮักษาเน่อ เจ้า สาธุ โอ้ ฟังกั๋นอยู่เนาะนี่ อันนี้บ่ได้ ฟังตลอด บ่ได้ปะเมินละ แม่สุกันทา บุญฮักษาเน่อแม่เน่อ เจ้า อยู่ดีมีสุข บุญฮักษา บุญฮักษา ไหว้สาเจ้า สาธุ โอ้ อำเภอลี้นี่เหนียวแน่นเหมือนกั๋นเน่อ นี่ฟังจากสถานีวิทยุชุมชนคนเมืองลี้นะ เป๋นประจ๋ำ โอ้ แต่ก่อนเกยไปตี้พระบาทห้าดวงเนาะ พระบาทห้าดวง เป๋นพระบาทตี้ พระธาตุห้าดวง ของพระธาตุห้าดวงเป๋นวัดตี้เก่าแก่นะ ครูบาเจ้าอภิชัยเขาปีนี่แหละ ไปบูรณะ เปิ้นนิมนต์ครูบาเจ้าศรีวิชัย แต่ครูบาเจ้าศรีวิชัยบ่ใจ้หน้าตี้เฮา ปู้น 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 ตุ๊ปีปู้น เปิ้นบอก เออ ต้านปีปู้นนะ ไปนิมนต์เปิ้น นี่ ครูบาเจ้าอภิชัยเขาปีก็ไปเผี้ยวปาเจ้าบ้านเจ้าศรัทธา ไปเผี้ยวไปถางนี่ ญาติโยมศรัทธา บารมีของต้านเจ้าเปิ้นเนาะ เนี่ย วันตี้ 3 นี่จะมีก๋านเปลี่ยนผ้าครูบา เจริญปอน เรียนเจิญศรัทธา ไปร่วมเป๋นเจ้าภาพก็ได้ ไปโทรไปถามเปิ้นเน่อ ไปถามว่าจะเป๋นเจ้าภาพอันใดอย่างใด ไปร่วมบุญอันใด โอ้ คนเต๋มไปหมดศรัทธาเอ๋ย นะ ในโอกาสเจ๊าวันนี้ ขอนำรายก๋านจากต้านผู้ฟังไปก่อน เวลาได้หมดลงไปแล้ว ศรัทธาสาธุชนต้านผู้ฟัง มาปะกั๋นใหม่วันอาทิตย์หน้าเน่อ ศรัทธาสาธุชนต้านผู้ฟัง เจ๊าวันนี้หมดเวลาลงแล้ว ขออำนวยอวยพรหื้อญาติโยมศรัทธาสาธุชนต้านผู้ฟังตี้ฟังธรรมะภาคเจ๊านี้กู้คน หื้ออยู่ดีมีสุข บุญฮักษา เข้าใจ๋ในธรรม ฮู้ยิ่งในธรรม เจริญในธรรม ธรรมตี้สุขป๊นตุ๊กข์แก่ญาติโยมศรัทธาจงปรากฏขึ้น หื้อมีความสุขก๋ายสุขใจ๋ ปรารถนาสิ่งใดตี้เป๋นศีลเป๋นธรรม ความปรารถนาของสาธุชนต้านผู้ฟังเหล่านั้นจงปรากฏจงสำเร็จ อายุ วัณโณ สุขัง พลัง